ప్రభు నామమున మీ అందరికి వందనాలు. ఈ దినము దేవుని యొక్క వాక్యము వాగ్దానము. యెహోవా నీ ప్రయాణమును సఫలము చేయును. ఆదికాండము 24 అధ్యాయం 40 ప్రియమైన దేవుని బిడ్డలారా, ఈ వాక్యము దేవుడు మన ప్రయాణంలోను, మన నిర్ణయాలలోను, పనుల్లోనూ మనతో ఉన్నప్పుడు మనకు విజయాన్ని అనుగ్రహిస్తాడు అని తెలియచేస్తుంది. మనం వెళ్ళే ప్రతి దారిలో ఆయన కాపాడి సరైన నిర్ణయాలు తీసుకునేటువంటి జ్ఞానాన్ని దేవుడు మనకు అనుగ్రహిస్తాడు. మనం ఎదుర్కొనే అడ్డంకులను ఆయన తొలగిస్తాడు, మన సమస్యలను ఆయన తీసివేస్తాడు అని దేవుని యొక్క వాక్యం సెలవిస్తుంది. నీ ప్రయాణము, నీ పనులు, నీకున్నటువంటి ఏ ఆలోచన అయినా వృధా కావు. ఎందుకంటే దేవుడు నీతో నడుస్తాడు. తన దూతను నీకంటే ముందుగా పంపించి దారిలో మార్గ మధ్యలో ఉన్న ప్రతి ఆటంకాన్ని తొలగించి ఆయన మన మార్గాన్ని సఫలీకృతం చేస్తానని దేవుని యొక్క వాక్యం ప్రభువు మనకు సెలవిస్తున్నాడు. ప్రియమైన దేవుని బిడ్డలారా, మన ప్రయాణాలు ఎలా ఉంటాయి, మన యొక్క గమ్యం ఎలా చేరతాం, మనం అనుకున్న దాన్ని ఎలా ముగిస్తామన్న ఆలోచన కలిగినప్పుడు దేవుడే సఫలం చేస్తానంటున్నాడు. సఫలము చేయగల దేవుని మీద ఆధారపడి దేవునితో కలిసి వెళ్ళి మన పనులను ముగించుకుని దేవుని ఆశీర్వాదాలు పొందుకుందాం. కొద్ది మాటలు దేవుడు మన వెనుకల్లో ఫలించి ఆశీర్వదించును గాక. ఆమేన్. మహోన్నతుడా మీకు స్తోత్రాలు, మహాపరిశుద్ధుడా మీకు వందనాలు. రాత్రంతా కాచారు, మరొక శ్రేష్టమైనటువంటి ఉదయకాలపు ఆదివారాన్ని మాకు అనుగ్రహించారు. వేకునే లేచాము, మిమ్మల్ని ఆరాధించాము, మీ నామాన్ని మహింపరిచాము. ఈ దినపు మా పనులు, మా ప్రయాణాలు, మా అవసరతల్లో మీ తోడు, మీ కాపుదల ఉంచమని ప్రభు పేరట వేడుకుంటున్నాం. మాకున్న ప్రతి అక్కరత తీర్చండి. మా ప్రతి ప్రయాణాన్ని కూడా సఫలం చేసి మీ నామాన్ని మహింపరుచుకుని అద్భుతంగా మమ్మలను ఆశీర్వదించమని ప్రభు పేరట వేడుకుంటూ ఉన్నాం. ఈ దినపు ఎవరి ప్రయాణాలు, పనులు, అవసరతలు ఉన్నాయో వాటన్నిటిలో కూడా మీరే సహాయం చేయమని ప్రభు పేరట ప్రార్థన విజ్ఞాపన చేస్తూ ఉన్నాను. ప్రభా, ఈ దినపు ఆదివారపు ఆరాధనకు వెళ్ళేటువంటి మనసు, అందరం దేవుని స్తుతించే మనసు, దేవుని వాక్యాన్ని విని దేవుని దీవెనలు పొందుకునే కృప దయచేయమని, ఈ దినపు వివాహ దినాలు, పుట్టినరోజులు, అత్యవసర అవసరతలు కలిగిన వారు ఈ దినమంతా మమ్మల్ని కాచి కాపాడి మా బిడ్డలు రాయబోతున్న ఎగ్జామ్స్లో మీరే తోడుగుండి ఈ దినదీములతో నింపి మీ మహాకృప చేత నడిపించమని ఈ ప్రార్థన యేసునామమున నడుచున్నాం తండ్రి. ఆమేన్.